আসসালামু আলাইকুম। আজকে অনেক মজার একটা তরকারি রানমু, আশা করি আপনারার গেছে ভালা লাগবো। তো তরকারিটার লাগি পয়লা বওয়াইছি একটা ফান চুলার মাঝে গিয়া, আর দিছি 3 চামচ সানফ্লাওয়ার তেল গিয়া। তে তেল ফুটাইন গরম অইযিবো যে সময়, বিসমিল্লাহির রহমানির রহিম কইয়া দিলাইরাম আমার 1 চামচ বয়েল করা পিয়াইজ গিয়া। তারপরে দিমু 1 চামচ লবণ। লবণ দিয়া পিয়াইজটারে ভালা করি তেলর মাঝে বিরান করমু। বিরান করার পরে আস্তে আস্তে আমি মশলা অ্যাড করমু গিয়া। মশলা দিমু 1 চামচ হলদির পাউডার, 2 চামচ কারি পাউডার, 2 চামচ মরচর পাউডার আর আধা চামচ ধনিয়া পাউডার গিয়া। মশলাটা দিয়া ভালা করি লাড়িয়া বিরান করমু গিয়া। মশলা যে সময় বিরান অইবো গিয়া, আমি অ্যাড করমু ইছা মাছ গিয়া। হঠাৎ জানে কইছে ইছাগুলা খাইতাম, কয়দিন পরে পরে আমি ইছাগুলা খাইবার লাগি অনেক ভালা পাই গিয়া। বেশি খাইতাম পারি না, অ্যালার্জিক রিয়াকশন করে শরীলর মাঝে গিয়া। তা কালকে কই না পাইছি তে নেই গিয়া, আনিয়া খাইয়া দেখমু। এখন আনিয়া ভালা করি ধইছি, ধইয়া পয়লা ছুলাইছি, ছুলানি পরে বাদা ফালাইয়া ভালা করি লবণ দি ধইয়া রাখছি। ধইয়া ক্যালেন্ডারো লইয়া পানি ঝরাইছি। এখন তো আমার মশলা বিরান অইগেছে গিয়া। তখন আমি অ্যাড করিলিছি আমার ইছা। অনেক ভালা পাই ইছাগুলা খাইতে। জানি না সকলে ভালা পাইননি। রাইন্দা খাইয়া দেখবা অনেক মজা লাগে গিয়া। এখন যে সময় ইছা ভালা করি বিরান অইযিবো গিয়া, কষানি অইবো, কিছু সময় লাগি গুড়িয়া রাখছিলাম গিয়া। এখন আমি কাঁচামরিচ অ্যাড করিলিমু, কয়টা আস্তা কাঁচামরিচ দিমু গিয়া। কাঁচামরিচ দিয়াও কিছু সময় লাগি গুড়িয়া রাখিলিমু গিয়া। এই ইছা তনে অনেক কিছু পানি বার অইবো, বিরান অইবো গিয়া। অনেক ধন্যবাদ জানাইরাম ভাই, ভিডিওটা শেয়ার করইন, অনেক হেল্প দিরা গিয়া। আপনার ফ্যামিলির লাগি রইলো অনেক দোয়া আর অনেক ভালোবাসা গিয়া। দুইজন বইনও শেয়ার করছইন গিয়া, বইন তোমার লাগিও রইলো অন্তর তনে অনেক দোয়া আর ভালোবাসা। এখন আমার মশলাটাও ভালা করি ইছা মশলা বিরান অইগেছে গিয়া। এখন আমার কাটিয়া রাখা সরিষা পাতাগুলাও আস্তে আস্তে আমি অ্যাড করিলিমু গিয়া। আশা করি সকলর গেছে ভালা লাগবো, আপনারাও রাইন্দা খাইবা গিয়া। আমি অনেক ভালা পাই ইছা ইটারে গিয়া। এখন সরিষা পাতা দি কুনুদিন রানছি না, কালকে হঠাৎ করি দেখিছেন সরিষা পাতা দি রাইন্দা মজা লাগতো পারে গিয়া। তো অনেক ভালা অইছে গিয়া। খাইয়া তো ভিডিওটা শেয়ার করছি না নাকি, অনেক ভালা লাগছে সরিষা পাতা দি যেনে বিরানি করছি গিয়া। বেশি পানি দিছি না, জুল দিছি না গিয়া, সামান্য জুল দিছলাম, একবারে শুকনা শুকনা করি রানছি গিয়া। এখন সরিষা পাতা দিয়াও কিছু সময় লাড়িয়া একটু সময় লাগি গুড়িয়া রাখমু গিয়া, এখানে পাতাগুলা কিছু হিজিতো অইবো গিয়া। তারপরে আমি উদলাইয়া কিছু সময় লাড়িয়া লামাইলিমু গিয়া। আজকে হঠাৎ জানে কর গিয়া খাইতাম কিছু পাকুড়া। আর একদিন বানাইছলাম কারট, গাজর দিয়া আর আলু দিয়া পাকুড়া, অনেক মজা লাগছে গিয়া। তাই আইজ কই অনেক ঠান্ডা, কিতা করতাম, বইতে বইতে ভালা লাগে না অইয়ে গিয়া। তে ঠান্ডার সময় জানে কয় কিছু পিঠা, পাকুড়া, সমোসা উতা খাইবার গিয়া। তে তরকারিটা রান্দা পরে কই কিছু পাকুড়া বানাইলাম। তো কয়টা আলুরে ভালা করি ফলিয়া রাখছি, আর কয়টা গাজর। তো আলু আর গাজরগুলারে ভালা করি ছোটো ছোটো করি ফলিয়া, আর কয়টা কাঁচামরিচ দিছি, আর একটা বড় পিয়াইজ দিছি, দিয়া ভালা করি ধইয়া ক্যালেন্ডারো লইয়া পানি ঝরাইয়া একটা বউলর মাঝে লইছি। আর দিছি ইতা কালা কালা কালি জিরা কইন নি গিয়া, কালি জিরা উতা আর আধা ভাঙ্গা করিয়া যেনে মরিচ থাকে গিয়া ক্রাশ করা গিয়া উতা দিছি 1 চিমটি, কালি জিরা দিছি 1 চিমটি, আর দুইটা ডিম দিছি গিয়া, আর দিছি 1 চামচ লবণ, আর পরে দিমু গিয়া ধনিয়া গুঁড়া 1 চামচ, জিরা গুঁড়া 1 চামচ, আর হলদির গুঁড়া দিমু 1 চামচ, কারি পাউডার দিমু 2 চামচ। দিয়া দিমু আমি আরকদিন চাউলর গুঁড়ি দিছলাম না গিয়া, ময়দাও দিছলাম না, খালি বেসন পাউডার নি কইরা গিয়া, গ্রাম ফ্লাওয়ার দি করছিলাম গিয়া। তে আইজকে দিমু চাউলর গুঁড়া, চাউলর গুঁড়া দিলে অনেক মচমচা অয় গিয়া পাকুড়াগুলা গিয়া। তে আইজকে দিমু 1 চামচ চাউলর গুঁড়া, ফাইন চাউলর গুঁড়ো দিমু গিয়া, আর দিমু ময়দা 1 চামচ, আর গ্রাম ফ্লাওয়ার দিমু। দিয়া পরে ভালা করি মাখাইমু, মাখানি পরে একটা ফানর মাঝে বেশ করি তেল লইমু, লওয়া পরে গিয়া আস্তে আস্তে একটা একটা করি দিমু। অনেক মজা অইছে, আর এর লগে কটা সমোসা পাকুড় ভাজিলিমু গিয়া। আশা করি আপনার গেছে ভালা লাগবো। আর যদি আমার মাতর মাঝে কুনু ভুল ত্রুটি অইয়া থাকে, তে মাফ করি দিবা আল্লার ওয়াস্তে আমারে গিয়া। অনেক ধন্যবাদ জানাইরাম সকলরে, সকলে বানাইয়া খাইবা গিয়া। খুব মজা অইছে গিয়া, পাকুড়াগুলা মচমচা অইছে গিয়া, চাউলর গুড়ি দেনায় গিয়া। আলহামদুলিল্লাহ। আমি গুয়া খাইয়া খাইয়া মাতিতো গিয়া, এতে আমার মাতর সাউন্ডটা আরো লাখান গিয়া। কেউ মাইন্ড করবা না গিয়া, আমি তো সুপারি অনেক বালা পাই গিয়া। কিলা অইছে আমি বানাইলাম যেনে, দেখবা আপনারা আর কইবা গিয়া। ওই আমি হৃদয়ে হৃদয় ও দিয়া ওই আমি হৃদয়ে হৃদয় দিয়া রাখিব তোমারে রে বন্ধু, রাখিব তোমারে। তুমি থাকো বন্ধু হিয়ার মাঝারে, তুমি থাকো বন্ধু হিয়ার মাঝারে।